তো ফাইনালি চলে এলাম আগুন মারে পুড়িয়ে পানি মারে ডুবিয়ে আর মোশাররফ ভাই মারবে আপনাদের গানের ভালোবাসা দিয়ে। আপনাদের গান খুব সুন্দর শোনানোর জন্য আজ এখানে আসা হয়েছে। এই মোশাররফ ভাইয়ের মুখ থেকে শুনুন একটা মন বোঝেন যদি গান। अब तो अपनों ने लूटा, घरों में कहा गम था, मेरी किस्ती डूबी यहाँ जहाँ पानी कम था। जहाँ से भी ज्यादा चाहा था जिसको उसने ही धोखा दिया, उसने ही धोखा दिया। मिटाने से भी ना मिटेंगी ये मेरी वफा। वो कैसी लड़की थी जिसे मैं प्यार